สวัสดีจ้า มาจ้า มาพี่น้อง มากินข้าวกับสาวลั่นตอนเช้าๆ เด้อค่ะเด้อ มา มื้อนี้มีปลาทอด มีป่นมะเขือ แล้วก็มีไข่ดาว โอ้ ไข่เจียว แล้วก็มีกระเจี๊ยบจ้ะ แล้วก็มีอ่อมไก่เมื่อวานนะคะ แล้วก็ขอโทษขออภัยเด้อค่ะ บ่ได้ใส่ถ้วย อันนี้คือพริกปลาป่นพี่เพิ่นให้มาค่ะ มาจ้า มากินข้าวกับสาวลั่นค่ะ ตอนเช้าๆ ค่ะพี่น้องจ๋า คุยป่นมะเขือก่อนเลยเนาะค่ะเนาะ ได้ดิบมีลูกนึงค่ะ มาค่ะ บ่พูดพร่ำทำเพลงเด้อจ้าเด้อ ช่องนี้สาวลั่นจะ คือช่องกินเด้อค่ะ กินเที่ยวค่ะ ชอบก็ไลก์ ถูกใจก็แชร์ บ่ชอบก็อยู่ซื่อๆ เด้อจ้ะพี่น้อง คาแรคเตอร์ไผ คาแรคเตอร์มันเนาะค่ะพี่น้องจ๋า มาจ้ะ ให้กำลังใจกันค่ะ เนาะ ถามเพิ่นแล้วว่าป่นปลาหยัง เพิ่นว่าป่นปลาอันนี้ค่ะ เป็นปลาป่นปลาแห้ง ป่นปลา ปลานิดหน่อยเพิ่นว่า ข้างในมาเป็นตัวแล้วเพิ่นก็ตำไว้พร้อม มาเด้อจ้า เอากับข้าวเหนียวค่ะ อ่อมหมูว่าน มันเหลือเมื่อวานพี่น้องจ้า แซ่บแซ่บ อ่อมลาวๆ บ้านเฮาเนาะ มาช่องสาวลั่นม่วนเด้อจ้า สาวลั่นบอกว่าม่วนๆ ค่ะพี่น้อง อย่าดราม่าค่ะ ม่วน สาวลั่นเฮ็ดช่องก็อยากม่วนเนาะค่ะเนาะ นอนเต็มอิ่มพี่น้องจ๋า นอนตาตูบตากวม วานยอมรับว่ากินหยังก็แซ่บอยู่ค่ะ แต่บ่ 100 เปอร์เซ็นต์จ้ะ มื้อนี้ 100 เปอร์เซ็นต์เลยจ้ะพี่น้อง แบบนั้น สำหรับนี่ พี่เพิ่นบ่ได้ขายเด้อค่ะ ปลาบ่ได้มาให้สาวอลันมารีวิวให้เด้อค่ะ พี่เพิ่นสั่งซื้อจากเยอรมันจ้ะ แล้วก็เพิ่นส่งมาให้กินค่ะ เพิ่นนั่นเห็นสาวอลันมักกินปลาค่ะ สาวอลันเคยบอกว่าสาวอลันมักกินปลา บ่มักกินเนื้อสัตว์หลาย เป็น 100 เปอร์เซ็นต์ สาวอลันบ่ถนัดจ้า แต่สาวอลันชอบเบิ่งเด้อค่ะเด้อ ชอบเบิ่งทุกท่านเลยกิน สาวอลันอยากกินได้จ้ะ เอาละค่ะ คลิปนี้สาวอลันขอจบคลิปไว้เพียงเท่านี้เด้อค่ะเด้อ จั่งใดก็ฝากติดตาม ฝากกดไลค์กดแชร์ให้สาวอลันแหน่เด้อค่ะ เพื่อเป็นกำลังใจให้สาวอลันค่ะ สวัสดีค่ะ ขอบคุณค่ะพี่น้องจ้า บ๊ายบายจ้า